আসসালামু আলাইকুম। আজকে কিতা রান্না করতাম? আলু দিয়া মাছ দি রান্না করিলিমু। সবাই কিতা কররা, ভালা আছো নি? আর ধন্যবাদ জানাইরাম সকলরে। দেখবা আজকে তরকারিটা, আসলে মশলাগুলা দেখাইতাম পারছি না, উড়াউড়ি রান্না কররাম গিয়া, মেয়েরা তো হলিডে যাইতো, তার জন্য। চুলার মাঝে একটা পান বইছলাম, দিছলাম 2 চামচ সানফ্লাওয়ার তেল, তারপরে দিছলাম কাটিয়া রাখা একটা পিয়াইজ, তারপরে দিছি 1 চামচ লবণ। পিয়াইজটা কষানির পরে মশলা অ্যাড করছিলাম আধা চামচ মরচর গুঁড়া, 1 চামচ হলদির গুঁড়া, 1 চামচ কারি পাউডার, আধা চামচ ধনিয়া গুঁড়া। মশলাটা কষানির পরে একটু ঝুল দিছলাম, দিয়া আলু দিলাইছি। আলুটা কষানির পরে এখন মাছ দিলাইরাম। কেউ কেউ মাছ বিরান করিয়া ভালা পাও। আসলে আমার ঘরো অউলাউ আমরা মাছ দিয়া রানলে ভালা লাগে তরকারি। সবারও রান্দা ঠিক আছে, মজা অয়। কেউ যে যেলা ভালা পাই নাকি। এখন মাছ আর আলু কষানি অইযিবো, দিলাইমু ঝুল, পানি। আমি আলুর তরকারি পাতলা ঝুলে ভালা পাই বেশি, মজা লাগে। এর বাখরা পাতা নাই, আজকে দিতাম পারমু না। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। আকামাতে দেহতে করলায় চিরবাস, এখন তনে ভিন্ন ভিন্ন করিয়া নৈরাশ রে। গান জানি না তো, গানর এখান থইয়া আরো খানো যাই গিয়া, ঘুমাই ঘুমাই গান গাইরাম। একতারা বাজাইও না, দুতারা বাজাইও না, একতারা বাজাইলে আমায় তোমরা পাইবা না। কিতা করছইন আজকে? ছোট মেয়ে নতুন কাম পাইছইন, ঘরর সবার লাগি প্রেজেন্ট আনছইন, আমার লাগিও একটা আনছইন। হায় রে, আমি বুড়া আতো কিতা সুন্দর লাগবো রে, কুচকুচ চামড়া অইগেছে আতর, কি আর সুন্দর লাগবো। ধন্যবাদ দেবো, মায়ার জিনিস, কষ্ট করি বড় করছি, তাই তো দিছইন। আরো দিন দিলা আরো একজনে একটা, আইজ দিলা একজনে একটা। হলির তনে আইবা, আরো কিছু পাইমু, আশা রাখছি। আর ঠান্ডা লাগের, কিচেনো বইয়া চা বানাইলাই, চা খাইলাই একটু। আর ছোট মেয়ের ফ্রুট থইছইন, কাটবা, কাইট্টা কন্টেনার রাখলো, ভরি ভরি রাখি দিবা। স্ট্রবেরি যে সুন্দর লাগে। আর আমি কিতা কররাম, এখন জিঙ্গা বিরান করিলাই। আলু ভাজি, জিঙ্গা বিরান খাইলিমু, মজার মজার ভাত। জিঙ্গা কাটিয়া রাখছি। তারপরে একটা পান বয়াই দি চুলার মাঝে, দিমু আধা খান পিয়াইজ আর গাছর কয়টা কাঁচামরিচ। আর তেল একবারে কমাইয়া দিমু, কেনে জিঙ্গার মাঝে অনেক পানি তো, তাই তেল কমাইয়া দিমু গিয়া। আধা চামচ তনে আরো কমও দিছি তেল। এখন আধা খান পিয়াইজ দিলাইছি, তেল গরম অইগেছে, বিসমিল্লাহির রহমানির রহিম। এখন দিলাইরাম আধা চামচ লবণ, পরে কাঁচামরিচ দিমু, 1 চিমটি হলদির গুঁড়া দিমু, আর 1 চিমটি কারি পাউডার, আর কিচ্ছু দিতাম নায়। আশা করি তুমরার গেছে ভালা লাগবো। জিঙ্গা বিরান খাইও বানাইয়া, জিঙ্গা বিরান আসলে মিঠা মিঠা লাগে, ভালা লাগে খাইতে। আমি ভালা পাই। আবার ঘুম আইওর গিয়া। কলজার ভিতর গাতি রাইখুম তুয়ারে, সিনার লগে বান্ধি রাইখুম তুয়ারে, ও ননাই রে। কলজার ভিতর গাতি রাইখুম তুয়ারে। তুই হইলে মোর কলজার নুরুল, পরানের আধখান। তোরে ছাড়া নাছি তো মুই বৈদেশ পরান। আর কুনুদিন না যাইও মাই, আর কুনুদিন না যাইও মাই, তোয়ারে ছাড়িয়া রে ও ননাই রে। কলজার ভিতর গাতি রাইখুম তোয়ারে। বাড়ি ঘরে থাকো রে মন, থাকো সংসারে। যতন করি রাখমু তোমায় আদর করে। সুন্দর সুন্দর কিচ্ছা কইয়ুম।